అమ్మా అన్నీ ఒకేసారి తీయేస్తామా? వద్దు వద్దులే. అల్లు ఉంది అవును పైన పైన అవులు చూడాల్సింది పైన. ఇది ఇక్కడ రెండు ఉన్నాయి చూడు, చెక్కలో కలిసిపోయినాయి. అదే కలర్ ఉంది. డాడీ பார்த்துக்கவளோ இது இல்லை வாங்க சாப்பிட்டுக்கலாம் அவ்வளோதான் வாங்க. ఏం చేస్తాను ఫోటోకి స్టిల్ ఇస్తాను. ఉందంటమ్మా బాబాలు బయట ఉన్నారు కదా, ఇట్లా డైరెక్ట్ బయటకు వెళ్ళి నాలుగా త్రీ ఆడ పడుకుంటే వాకింగ్ చేస్తుంది. ట్రైనింగ్ ఇచ్చారు ఇట్లంతా తిరగాలి. వస్తానా నడుస్తుంది నడుస్తుంది. ఏంటంటే నిద్దెక్కి పడుకుని ఎంత బాగా పడుతుంది దాంట్లో. లెపర్డ్ చిరుతపులు అంటలే ఇది. నల్ల